তোমার এই আশা করে, তোমারে পুষিলাম কত আদরে। আমার মাটির পিঞ্জিরা। এরে, হ্যাঁ? তুমি যে অনো মনর সুখে গান গাইরায়, হ্যাঁ। আমার টেকা 20,000 লাগবো। সেদিন তো টেকা 20,000 নিলায়, আইজ আবার টেকা 20,000 দি কিতা করতায়? তোমারে আমি অত কৈফত দিতা পারতাম না। কইছি 20,000 টেকা দিতায়, দিতায়। টেকা নাই? আমার গেছে তো টেকার গাছ নাই। একটু জারা দিমু গাছর মাঝে, আর পর পর ইয়া টেকা পড়বো, তোমারে দিলাইমু, হ্যাঁ? এরে, 20,000 যদি টেকা না দেও, ঘরো আগুন লাগাই দিমু। না, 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 আগুন উগুন লাগাইও না। আমার গেছে আপাতত টেকা উকা নাই। কদিন যাও, দিমুনে টেকা 20,000। হাছানি, তোমার কাছে টেকা নাই নানি? আমি কইছি অউ মুহূর্তে আমার 20,000 টেকা লাগবো, টেকা দেওয়া লাগবো। কইলাম নু, কদিন বাদে দিমুনে। আমি কুন্তা বুঝি না, হ্যাঁ? আমার অখন দেওয়া লাগবো। তুমি আমার এরে, হ্যাঁ? কি রসরঙ্গর আলাপ করদায়, হি? ইতা আলাপ তো পরেও করা যাইবো নানি। সোনার চেইন একছা যেন কুনদিন দিছলাম ফৌদ্দারর ঘরো, হি? ইকছা আনার কুনু খবর আছে নি? অকছা গিয়া বালায় বালায় আনো, আর তুমি যদি যাও না তে আমারে টেকা দেও, আমি আমার গিয়া আনমু। মর জ্বালা রে, ই আর জ্বালা নাই, জ্বালার মাঝে পড়লাম। এনর টেকার দরকার 20,000, এনর সোনার চেইন ফৌদ্দারর ঘরো দিছে। তোমারে তো হারি মাস সাতাই না আমি, অকলর লাখান 20,000, 10,000 কই না তো তোমারে। চেইন একছা দিছলাম কুন মুদত, অকছা তো আনিয়া দিতে আস্তায় কইবার আগে। এই, কারে ইঙ্গিত দিয়া কথা কইরে? আমি তো 10-20 হাজার করিয়া নিরাম। আর তুই তো দুদিন বাদে বাদে অউ সোনার গলার বালা বানাইরে, সোনার মালা বানাইরে, অতা বানাইরে, অতা বানাইরে। কি সুন্দর করিয়া কইলা এগো কথা কানাই নি। আমি সোনা দিয়া ঘর দুয়ার ভরাই লইরাম। সোনা কার গলাত আছে আর কার গলাত নাই, ইতা মাইনষে বালা করিয়া দেখলেউ বুঝতো পারবো, বুঝছো নি? হে? আর যে দুদিন বাদে বাদে টেকা নও, এত টেকা পয়সা নিয়া কিতা করো, হে? আমি বুঝি না মনো করছো নি? তানরে ফাঁকি দিতে পারো, আমার চউখকে ফাঁকি দিতে পারতা না, আমি সবই বুঝি, মাতি না। এই, তোমরা মুখখান বন্ধ করো রে। মুখ বন্ধ করতাম কিতা, হি? আমার মাতরা মুখ দুই চাইর কথা মাতিলে এটার লাগি আমি বালা নায়। এই, হুন, আমি বড় বউ, ইখানো আমি টেকা, আমার অধিকার বেশি, আমি টেকা বেশি নিমু। ওরে বাবা রে বাবা, তোমার অধিকার একলা নায়, তোমার অধিকার একলা নায়, আমরা হকলটির অধিকার। অধিকার বেশি, তোমরা সব থেকে আমার অধিকার বেশি। তুমি অনো বই রইছো নি? ও। তোমারে কতবার কইলাম, আমার এখান কাপড় নাই, আমারে চাইরখান শাড়ি আনিয়া দিতায়। তোমার এখনো কুনু খোঁজ খবর নাই, কাপড় আনিয়া দিবার নামে। আমারে কিতা তুমি একটু খেয়াল করতায় না নি? ও মর জ্বালা রে। এরে, ও, কোনটা? আমারে সুন্দর লাগে নি? তোমারে সুন্দর লাগে। হাছা কইরে নি? ওই, এইখানে যে চোখ যাইবো। আফা, ইতা করো কেনে তুমি? এরে, আমি যে মার্কেটো একটা লেহেঙ্গা দেখিয়া আইছলাম, ওগু আনাত যাইতাম, যাইবায় নি? ও তো হুরালি, কেউর সোনা লাগবো, কেউর শাড়ি লাগবো, কেউর 20,000 টেকা লাগবো, কেউর লেহেঙ্গা লাগবো। এক কাম করো, তোমরা সকলটি মিলিয়া নানি, ও তো হুরালিরে বাজারো লইয়া যাওগি, গিয়া বেচিয়া যেগুন পাইবায়, ভাগ বাটুরা করি লইয়া যাইবা কিনে। এরে, ইতা ধান্দা বান্দার মাত ছাড়ি দেও কইলাম, যেখান কইছি ওখান হুনো। এরে, তুমি ইতা কিতা কও? তোমারে বেচলে আমার কিতা অইবো? তুমি ছাড়া আমার কেউ আছে নি? কও চাই। তুমি না থাকলে আমারে লিপস্টিক কে কিনিয়া দিবো? এরে বাবা রে বাবা, লিপস্টিক কে কিনিয়া দিবো? মাইর জ্বলে না, মইর জ্বলে, আর ডায়াবেটিস ছাড়াতে উঠে। তান কি জ্বলে, আমরার জ্বলে না। আফা, তুমি লাগাইতায় নি, ইতা করিও না আমার। দেখি যাস না, ঢং করিস না আমার লগে। এরে, তুমি ইতা কি জাতর মাত মাতো? তোমারে যদি আমরা বেচিলাই, তে আমরা কিতা লইয়া থাকমু? হে রে গো, তোমার আর হক বইয়া পড়ে না যে। এই, তোমরা বন্ধ করো, বন্ধ করো বে। ওগুর লাগবো হতা, ওগুর লাগবো হতা। তোমরারে যেতার লাগি বিয়া করি আনছি, তোমরা কুনুগিয়ে তো আমার মনর আশা তো পুরাইতা পাররায় না। তোমরা আমার মনর আশা পুরাও। দেখবায় নে যেগুর যেতা লাগে, হকলতা পাইবায় নে। পাররায় নি আমার মনর আশা পুরাইতা? আমি যেতা চাই দিতা পাররায় নি? পাররায় নি, হে? পারছো নি তুমি আইছো নি কেন? হকলতা পাইবায় নে তোমরা। এরে, আমি তার হাতাশি তো হয় না। এরে, তুমি চিন্তা করিও না, বুঝছো নি? অতি তাড়াতাড়ি তোমারে আমি সুখবর দিরাম। হাছা নি? হাছাউ কইরায় নি তুমি? অয় গো, একবারে হাছা। তোমারে আমি কইতাম আছলাম, কইছি না, বুঝছো নি? এই, এই, মুখখান বন্ধ কর। আগে অইয়া হারক দে, আগে মাতির হেঙ্গ অয় না। আফা, তোমার হিংসা অর নি? হিংসা অইতো কেনে দোগো আবার? আমার কিতা লাগি? তোমারে তো আম্মা ডাকবো। ওরে বাবা রে বাবা, পরার পুত কুকুরর মুত। এই, তোমরা এক কাম করো, তোমরা মাতো, আমি বাজার থাকি আইতো না। এরে, এরে, আমার 20,000টা টেকা অউ মুহূর্তে দিয়া যাও। আমার চেইন গেছে আনিয়া দিলাও, বালায় বালায় যাও। এরে, আমার সে কইছলাম চাইরখান শাড়ি আনিয়া দিলাও না। আচ্ছা। তুমি সব আমার ব্লাউজটা আমার কানো না, আমার লেহেঙ্গা আর লিপস্টিক। তোমার লেহেঙ্গা আনবো, আমি বাজার খান না, বাজার তো যাইতো না, আগে আমার আগে টেকাটা, আগে আমার টেকাটা দিল। দিমু, দিমু, দিমু। না, অখন দিয়া যাও। 20,000 না দিতো। ও, 20,000। আচ্ছা, দিমু নে। তুমি গাইও, আইন্দার হলিছে কিন্তু নে। এরে, অনুভব চাই, তোমার লগে আমার দরকারি মাত আছে। এরে, রাস্তাত আবার কিওর মাত? যা মাতার বাড়িত গিয়া মাতমু নে, চলো। বাড়িত গিয়া? জি না, জি না, জি না। যা মাতার অনু বইয়া মাতমু। কি জাত এমন মাত? রাস্তাত মাতা লাগবো? এরে হুনো, আমি তো বালা করিয়া জানি, তুমার চরিত্র যে বালা, অতার লাগি অনো উবাইয়া মাত শেষ করা লাগবো। অবশ্যই, আমার চরিত্র ফুলের মতন পবিত্র। ইলা পবিত্র মানুষ তুমি পাইতায় নায়। ওরে আমার পবিত্র রে, আহা, কি পবিত্রবান মানুষ তুমি। হুনো, তুমার লগে অতদিন থাকি আমি সংসার কররাম, তুমি কেমন মানুষ আমি চুমকি বানু জানতে কম জানি না। আচ্ছা, কিতা কইতায় কইলাও, অত ফেসাইও না। এরে হুনুক্কা, আমি তো বালা করিয়া জানি আপনে কি জাত মানুষ। বাড়িত যাইরাম বালা কথা, আমার বাড়িত ভাবি চাইরজন, আপনার তো আবার খাইছলত যে একজন থুই একজন, একজন থুই একজন গিয়া ফুসুর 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 করা। হুনুক্কা, আমি অন থাকি শাসাইয়া লইয়া যাইরাম। হনো গিয়া যদি আমি দেখছি একজন পর একজন, একজন পর একজন যদি ফুসুর ফুসুর করইন, তাইলে কিন্তু গণেশ উল্টি যাইবো, ডাইরেক্ট বাড়িত লইয়া যাইমুগি আবার। বাড়িত যখন ভাবি না আছইন, তো একটু গপসপ করতাম অইবো না নি? না মুখর কিতা টুট সিলাই কইরা রাখি দিতাম? আপনার সিলাই করা লাগতো না। আমি নিজ দায়িত্বে নানি, যখন দেখমু ভাবি তারার লগে গপ করা, ডাকিয়া রুমো আনিয়া নানি, অউ যে বস্তা সিলাইন যে সুই, অতা দিয়া মুখ সিলাই করিয়া রাখি দিমু। তে এক কাম করো, আইও, টুট সিলাই কইরা একবারে লইয়া যাইবায় কিনা, তে আর মাততাম নায়। না, না, ইলান কিলান লইয়া যাইমু? পরে ভাবি, ভাইসাব, তান তো প্রশ্নর সম্মুখীন আমি অইযিমু। বাড়িত আগে যাই, পরিস্থিতি বুঝিয়া সিলাই করা লাগবো না সুপার গ্লু দেওয়া লাগবো, পরে বুঝমুনে। হায় রে হায়, আমি এক সংসার করলাম। এরে, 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 কিতা কইলে কথাটা? হায় রে হায় মানে কিতা? তুমি কিতা বুঝাইতে চাইরায়? তুমি কিতা আমার লগে সংসার করিয়া সুখী নায়? আমি কিতা তুমারে সুখ দিরাম না? বুঝছি। এরে, চলো বাড়িত। আর আমারে বাড়িত নিয়া বেইজ্জতি খান কইরো না। বেইজ্জতি দেখছো কিতা? বেইজ্জতি দেখছো কিতা? মাত্র ঘরর দুয়ারো আইয়া শুরু করছি। আও না আজকে বাড়িত, তারপরে দেখবায় নে। কুনু সাউন্ড না। আচ্ছা, ঠিক আছে তো বাবা, ঠিক আছে, ঠিক আছে। কিতা গো, তুই অনো বইয়া বইয়া কার লগে প্রেম আলাপ করস? একটু লাইনো থাকো। কার লগে প্রেম আলাপ করি কেন তুমারে কওয়া লাগবো নি? তুমি কিতা কইতে আইছো অখান কইয়া যাও। কিতা কইতাম আবার? ঘরো যে অত কাম কাজ পড়ি রইছে, ই কাম কে করতো? আমি কিতা ঘরর বান্দি বেটি নি? আর মানুষ নাই নি ঘরো? আমি কিতার লাগি কাম কাজ করতাম? আমিও তো পারতাম নায় গো ধন। তুই বান্দি বেটি না, আমি ই ঘরর বান্দি বেটি নি? ই ঘরর কাম কাজ কিতা আমি করতাম নি? তুমি বান্দি বেটি না বিবি বেটি না নি? ইখান আমি কইতাম পারতাম নায়, বুঝছো নি? আমি অখন একটা জরুরি মাতো আছি, আমারে মাতবার দেও। তুমার জানে কইলে তুমি কাজ করো, আমার যে সময় জানে কইবো এ সময় গিয়া আমি কাম করমু। দেখরায় নি, আমার মুখে মুখে তর্ক, হে? নিজর ঘরো কাম করলে কিতা বান্দি বেটি অই যায় নি? হুনো আফা, জ্ঞান জ্ঞানী না করিয়া অন থাকি হরো। আমি এক দরকারি মাতো আছি, বুঝছো নি? কয়েকবার যে কইছি হুনছো না নি? আমি ই ঘরর বড় বউ, আর আমারে কইলে আমি কাম করতাম গিয়া। ওরে বাবা রে বাবা, তুমি বড় বেটি অইছো দেখি গাছর সনদ উনদ অইছো না কিতা? তাইন আজকে বাড়িত আউক্কা, কইমু তুই ঘরে ঘরে কার লগে মাতস অতা দেখবার লাগি। আচ্ছা, আউক্কা, আমি কার লগে মাতি, ইখান তুমারে কৈফত দিতাম পারতাম নায়, যারে দেওয়ার এরে দিমুনে। তোর ফোন সারা জীবনর লাগি বন্ধ করাইমু, তাইন আউক্কা বাড়িত। তাইন আমার ফোনে মাতা বন্ধ করাইলাইবা, হে? পারলে দেখি বন্ধ করাইও, ঘিওর মাঝে কিয়া নালিয়া গো দেখা যার ঘি, হে? মাই গো বইন, তুমি যে বেলকি জানো গো বইন। হুনো আফা, অত লাম্পা লাম্পা মাত মাতিও না, গাছো তো আইজ পর্যন্ত ফলও ধরাইতে পারলায় না। মাই গো মাই, তুই ধরাইতে পারছস নি? তোর পরে নু দুগু আইলো, তেও তো ধরাইতে পারলো না। এরে, 1 মিনিট লাইনো থাকো। মাই গো মাই, যে ফোনো পাতা পাগল অইছো, আউক্কা, তাইন বাড়িত একটা ব্যবস্থা করমু। অইছে, যাও, ব্যবস্থা করার সময় করিও, আমার লগে তো জারি জুরি তুমি মারিও না, হে? আর মাতিও না। আমার বড় হতিন, আমারে ফোনো উনো মাতাত দেখলে একবারে জ্বলিয়া ফুড়িয়া ছাই অই যায়। আমারে বওয়াত দেখলেই বিচারি শান্তি লাগে না, অশান্তির আগুনে জ্বলে, খালি কাম করতাম, কাম করতাম। তাইন বিবি সাহেব আনি আইছইন এ বাড়ির, আমরা হকলটি বান্দি আইছি। তান কথায় আমি চলমু না কিতা? খবরদার কইলাম, খবরদার আমার ইতা বুঝানিত যাইও না। আমার যেলাখান ভালা লাগে আমি অলাখান চলমু। রঙ্গিলা মারই তুই রঙ্গিলা রে, তোর রূপের আলোকে আগুন জ্বলে। রঙ্গিলা মারই তুই রঙ্গিলা রে। কিতা বে? তোর রূপের এই, যয়বারও চাই, অয়বারও দেখি তুই হাজাত থাকস। বাড়িত কিতা আর কুনু কাম কাজ নাই নি? আচ্ছা আপা, তুমার কিতা খাইয়া দাইয়া কাম নাই নি? আমি যেবলা লিপস্টিক লাগানি, তাই এবলাও আইও তুমি হতিনালা করাত। কারণ কিতা? কিতা অইছে তুমার? এই, ঘুরি ফিরি অউ হতিন, কিন্তু আমার কথা বুঝ। কিতা? আল্লার 12 মাস হাজাত থাকস, হাজাত তোর শেষ অয় না নি? আচ্ছা আপা, কও না, আমারে সুন্দর লাগে নি? আপা, কও না। তুমার ইনশন নি? আমারে যে সুন্দর লাগের আজকে। তাতে পছন্দ লাগবো না নি, এই যে শাড়ি পিনছি নয়া। আল্লার 12 মাস খালি খানি আর হাজা ফাড়া, আর বাড়ি কুনু কাম কাজ করা লাগে না নি? অউ যে গোয়াল ঘরো গুফর, ইগুন কিতা ফালাইতে না নি? গুফর ফালাইতাম? আমি গুফর ফালাইতাম? অসম্ভব, আমি ই ঘরর ছোট বউ, আমি গুফর ফালাইতে পারতাম নায়। হুরু বউ অইছে করি কিতা অইছে? গুফর কিতা আমি ফালাইতাম নি? তুমি ফালাইবায় না, বাড়ির মানষে ফালাইবা, ইতা আমি জানি না, বুঝছো নি? আমি আইজ তাইন আইলে কইমু, "সোনা তো গুফরর দলা, জলদি কিরস গরু বেচি ফালা", আমার ইতা দরকার নাই। তে তুমার কিতা দরকার? ও, খানি দানি, হাজা ফাড়া ছাড়া আর কুনতা ভালা লাগে না তুমার, নায় নি? না, আমারে ইনো কাম কাজো করানির লাগি আনছইন না। তে তুমারে কিতার লাগি আনছইন? কিতার লাগি আনছইন বুঝো না নি তুমিতাইন? তুমিতাইন তিনজনে যেখান পারছো না, ওখান আমি করমু। হাছা নি? আচ্ছা, তে এর লাগি এক বছর অই গেছে, কুনু লড়াচড়াও পাইরাম না। আচ্ছা, তুরা সবর করো, সবর কা ফল মিঠা হতা হ্যায়। এমনেও লড়াচড়া পাইবায়, এবেলা কান্দিবায়। হুন রে গো, অত অহংকার করিস না, অত অহংকার বালা নায়। আমি অহংকার করমু, আমি ই ঘরর হুরু বউ। তুমার কিতা ইনশন নি? তুই কিতা এখন গুফর ফালাইবে নি গিয়া? পারতাম নায়, 100 বার কইরাম পারতাম নায়। হরো অন থাকি। ইটা কি জাতর মাত মাতস? আইজ তাইন আউক্কা, আইলে বিচার দিমু। কিতা লাগাইছে তুমার ছোট বউয়ে? দেখবে নে। তুমার যে জ্বলের ইখান কও না কেনে, আমি হাজরাম। কিতার লাগি আমার জ্বলতো? আমার বড় ঠেকা লাগছে তুমার ওটা দেখিয়া জ্বলতে। আমার তা হাজা ফাড়ার শখ নাই। এই, এই, আমি তোরে বারবার কইরাম, আমারে হিংসা কুন্নি কইস না, হিংসা কুন্নি কইস না। আমার বংশর মাঝে কুনুগু হিংসা কুন্নি। আমারে সুন্দর লাগে নি, দেখো না। আল্লাহ, মেজাজটা ওলা খারাপ করছা, গুফর অকসিন ফালাইয়া আইগে। পারতাম নায়। পারতে নায়? না। পারতে নায়? না। এই, তোর ও কিতা বিড়িং কথা হরাইলা, হরাইলা, নাইলে কুনান কই দিমু, যা গুফর ফালা গিয়া। আমারে চেইন আনিয়া দিছইন, তুমারে দিছইন নি? আমার ইটা আছে। আমি অত শখ লাগছে না, ইটা পিন্দিয়া হাজিয়া দেখাই। দেখলাম তো, তাহলে কি রূপার একসা পিন্দে, সোনার একসা পিনবার কপাল না। ইয়া, ইগু তো আরো বড় বাদ রে। আমার বংশর মাঝে সোনা রূপা পিন্দিয়া অভ্যাস আছে। তোর লাখান নায়। দেখাইয়া লইয়া আর না পাইছো না তো। এখন পাইছো, ওই এর লাগি পিন্দিয়া আটিরে। আমি যেটা লইয়া আইছি নি, তুমার তিন কপালর ভাগ্য তো ইটা আইছে না, বুঝছো নি? তোর লগে কি গিয়ে মতি? তো মাথা লাগবে না, আমি মনে করো। আও, আজকে তুমার খবর আছে। অশান্তির মাঝে আছে। অনু ভাইসাব দেখা যায়। ভাইসাব, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম ভাইসাব। কিতা বে চুমকি, তুমরা আইছো নি? অয় ভাইসাব, কইরাম কিতা, বাক্কা দিন অইছে বাড়িত আইছি না। ও কই তানরে লইয়া বাড়িত আই, তুমার তানরে একবার দেখিয়া যাই। আইছত গো বইন, ভালা অইছে। আমিও বড় অশান্তির মাঝে আছি। কয়টা দিন থাকিয়া যা, নিজর গেছেও ভালা লাগতো পারে। অবশ্যই ভাইসাব, এক মাসের নিচে আমরা আর যাইরাম না। তুমি মুখখান বন্ধ করো, চুপ করি উবাও না কেনে। ও ভাইসাব, কিতা অইছে, কিতা সমস্যা? আমারে কও চাই। বইন গো, সমস্যা আর কিতা? ডেইলি যেতা, অতউ। ও, ভাবির লগে সমস্যা অইছে। তা কুন ভাবির লগে সমস্যা অইছে? বড় ভাবি, মেজো ভাবি, সেজো ভাবি না ছোট ভাবির লগে? বইন গো, তুমার কুন ভাবির কথা কইতাম কও চাইন? অউ যে তুমি সিরিয়ালে চাইরজনর কথা কইলায়, এক নম্বরটার লগে অইগিয়া সকাল রাইত পুয়াইলে এক নম্বরটার লগে, দুপুরবেলা দুই নম্বরটার লগে, বিকালবেলা তিন নম্বরটার লগে, সন্ধ্যা অইয়া আনলে জানো নি, অউ চাইর নম্বরটা নয়া একটা আনছি, ইগে তো আর আমারে রাখেও না, পাইলে সুযোগ পাইলে কিলাইলা। ভাইসাব, আমি যে জাগাত আইছি, চাইরো ভাবিরে আমি বুঝাইমু, আপনার কুনু চিন্তা করা লাগতো নায়। হাছা নি, আপনার বুঝানি লাগতো না, আপনার বুঝখান আমি বুঝাইমু নে। আমার ভাই বইনতরে আমি বুঝাইতাম পারি। ভাইসাব, তুমি চিন্তা করিও না, আমি যেহেতু বাড়িত আইছি, ভাবিনতানরে আমি বুঝাইমু নে। হ্যাঁ, যে আশায় গো বইন, এখান এখান করি চাইরখান বিয়া করলাম, আমার আর আশা পূরণ অইলো না, একটা গাছো ফল ধরলো। ভাইসাব, সমস্যা নাই, চাইরখান আনছইন, দরকার পড়লে আরো খান আনবায়। এরে, তুমি কিতা আমার ভাইসাবর লগে খিজালতি কররায় নি? ইতা কি জাত বুদ্ধি দিরায়? এমনে রাইতে দিনে আমার ভাইসাব আছইন অশান্তির মাঝে, মুখখান বন্ধ করি উবাও। না, চাইরখান করা জায়েজ আছে, এর লাগি বিয়া করিলাম চাইরখান। আর বেশি আগুয়ানি সামনে ঠিক অইতো না। আচ্ছা, বুঝছি যা বুঝার। এখন তুমি কই যিতায়? আর কই যাইতাম গো বইন? অউ দেখোস না নি, আমার কাম কিতা, ঘর আর বাজার। বুঝছি, বাজারো যেহেতু যাইরায় না নি, তাড়াতাড়ি আইও, বাক্কা দিন বাদে আইছি, দুইও ভাই বইনে গফ করমু নে। আচ্ছা, তে ভাই যাইগি। আচ্ছা, ঠিক। এরে, কিতা তুমরার কুনতা লাগবো নি? ভাই, কুনতা আনতাম নি তুমরার লাগি? কুনতা লাগতো নায়। তুমি নু বাজারো যাইতায়, তে আবার বাড়ি বায় যাও কেনে? যাও, বাজারো যাও। আচ্ছা। তাড়াতাড়ি আইও, হে? আচ্ছা, কোন যাও। এরে তুমরা আও। বাড়ি যাও, বাড়ি যাও। কিতা কইছো? ভাবি তারারে বুঝাইতায় না নি? অয়, অয়। ভাবি তারারে বুঝাইতায়। তুমারে ভালা করি বুঝতে অয় মনে। বেশি ফাঁকি গেছো না নি? তুমারে আমি না করছিলাম না যে ভাবি তারা কান্দা কাছা যাইতায়। ও শালিনা। কিতা আপা? অনো তুই কিতা করস? আচার খাইরাম। আচার? ও। সুসংবাদ আছে, বুঝছো নি? কইরাম না, অতার লাগি কইলাম আচার খাইরাম, খাইতায় নি? না, না। এ, তুমরা কই বে? ওবা হুনি যাও বে, ওবা আও। তুমরা কই বে গেলায় কই? কিতা আপা? কিতা অইছে আপা? কিলা ডাকরায় কিতা? ওই দে। সুসংবাদ। হাছাও নি বে? হে? কিতা বে শালিনা? হাছাও নি? ওই, হাছা। বহুত দিন বাদে আল্লাহ। মাশাআল্লাহ। তার সুখবর পাওয়াইছে রে। এই, আচার খাইতায় নি? কিতা খাইবে কও? আল্লায় যে আমরার বায় চউখ তুলিয়া চাইছইন, অখানউ আল্লার দরবারো শুকরিয়া। কও গো বইন, কিতা তোর জানে কর খাইতে? যা তোর আইজকে জানে কইবো, তা আনিয়া খাওয়াইমু গো বইন। আপা, আমার কুন্তা লাগতো নায়, তুমি তাইন খালি আমার লাগি দোয়া করো বেশ করিয়া। দোয়া নায় নি গো বইন, অবশ্যই তোর লাগি সবসময় দোয়া আছে। বইন গো, মানুষটা একটা বাইচ্চার আশায় এখান এখান করি চাইরখান বিয়া করছে। তুই যুদি গো বইন, আমরা হকলর মনর আশাখান পূরণ করিলাইস না নি, তে তোরে দেখবে নে আমরা সব সময় সোনার থালো রাখমু। আর তাইন তো গো বইন কওয়ার মতন নায়, তোর কদর তান গেছে আলাদা করি বাড়ি যাইবো, বুঝছস নি? সবতার বাদেও যে আল্লায় আমরার বায় মুখ তুলিয়া চাইছইন, অখান লাখ লাখ শুকরিয়া আল্লার দরবারো। তোরে গো বইন, অখন ডাক্তারো লইয়া যাওয়া জরুরি অইগেছে। এই, অখন অলাখান বইয়া বইয়া খালি তাইরে জিকাইতায় নি, এক কাম করো, তানরে ফোন লাগাও। ওই ফোন এটা, তানরে আগে খবরটা জানো। তানরে ফোন দিও না, বুঝছো নি? তাইন গেছইন এক দরকারে, আস্তে বড় আইলে বাড়িত কইমুনে, ফোন দিও না। আচ্ছা, একটা ফোন দেই রে গো বইন। না আফা, ফোন দিও না, আইলে সারপ্রাইজ দিমু তো। আচ্ছা, তে যা। তুই গো বইন কইছো সারপ্রাইজ দিতে। আমার জানো কর কিতা জানো? কোনো কাম কাজ করতে পারতো না। ও বইন, জানো কর কিতা জানো নি? ঢুল লইয়া বারাই দিতাম, বারাইয়া গিয়া মাইনষরে জানাইতাম। অইছে গো বইন, অখন ঢুল ডপকি বাজানির দরকার নাই। আল্লায় যুদি মনর আশা পূরণ করইন, তে বাজানির সময়ও বাজানি। মনর আশা পূরণ এই, করতো, তখন আমার একটা কথা কস না নি। আমার আম্মা ডাকবো নি? সবরে আম্মা ডাকবো। তুমি যেন গিয়া বাটাইছিলে, এই রাস্তা গাঁওর মানষে হুনবা। ও ভাই। তো মানষে। আনা উনাই নি কি থাকতো। হুনতা না নি? অতদিন বাদে একটা সুখবর, এগু এগু করি চাইরগু আইয়া আল্লাহ, কুনুগিয়ে দিতা পারলা না, তুমি যে দিতা পাররায়। ওটা তো বড় কথা। নিঃসন্তান, কইবো নি কস না। কইতো না। ও তুকুর আলী ভাই, কই যাও? কই আর যাইতাম রে ভাই, বাজারখানো যাইরাম। ইয়া, তুমার ও ভাই তো ভাগ্য ভালা, তুমার কপালখানো এটা ঘষা দেই দাও। আয় ঘষা দে, ইয়া, আমার কপালে তুই ঘষা দিয়া কিতা করতে রে? আইজ 5 বছর ধরি রে ভাই, তুকাইতে তুকাইতে নিজর লাগি এগু কইন্যা পাইরাম না। আর তুমার তো কত কপাল ভালা, তুমার চাইর বউ, এক এক করি চাইরটা তুমার বউ। এই, তুই তো বেটা দেখতে মতে হাত বাগে তোরে খাইয়া ফুরাইতে পারতে না। তোর ভিতর কিন্তু ঠিকও হজাগ আছে, কইতে কোনো তু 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 কররে। কইরে কেনে আমি বুঝিলিছি তুই। আমি চাইরখান বিয়া করিলিছি, তুই এখানো করতে পারতে না। নানি, তোর দলে, তুই কিতা নিতে নি এখন গু? নেগি এগু বাগি? ও, আইলা কিলাখান লাগে না নি মানুষ বাগি নেওয়া? গরু বকরি মাইনষে বাগি নে, মানুষ কিলাখান বাগি নেইন বা? এরে বাপ রে বাপ, মনে মনে দেখি জিভরে অত লম্বা কররে, বাগি বাইলিতে, বাগি নিতে গি। এই, হরি যা, হরে আমার চকুর সামনে, হরিয়া যাও বাদি। আচ্ছা রে বা, যাইরাম, কিন্তু আমার লাগি এগুতা দেখো পাও নি? তোর লাগি তে, তুই কিতা আমার ঘটক রাখছস নি? যা, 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 বা, যা। ও বা, যা, আমারে ঘটক রাখছে। আল্লাহ, আল্লাহ, নাপিত, 1.5 টেকার নাপিত আর বাতরে কই অন্য। আমারে ঘটক রাখছে মনে কর। আমি তার লাগি বুলে দেখতাম। কই গো? বড় ভাবি, মেজো ভাবি, সেজো ভাবি। আ, ছোট ভাবি। আছো নি ভাবি, ভালা? ইয়া আল্লাহ। ভালা আছো নি তুমি? অয়, আমি ভালা আছি। ভাবি, তোমার ভালা আছইন নি? ভালা আছইন নি আপনি? অয়, আমিও ভালা আছি। কিতা অবস্থা তুমরার? ভাবি অকল ভালা আছইন, আমি মাতাইরাম তো। আচ্ছা, মাতো। ও ভাবি, তুমি তাইন চাইরোজন ভালা আছো নি? আলহামদুলিল্লাহ। আমরা সব ভালা আছি, তুমি ভালা নি? অয়, আলহামদুলিল্লাহ। ইয়া আল্লাহ, দুলাভাই দেখা যায় আগ থাকি শরীর কত আরো মোটা অই গেছে। নাদান লাখান খাইলে তো শরীর মোটা অইবো। জি, খালি অতা মাততায় নি নু বইয়া তুমরা। না, কইরাম না নি, আমার যে জানে টানে তুমার তানরে দেখতাম, ও তানরে কইরাম আমারে লইয়া একটু বাড়িত যাও। সময় পাই না তো বাড়িত থাকি বারইতাম, বুঝরায় তো একলা সংসার। ছোট আপা, তুমারে দেখবার লাগি আমরা রোজই জানে টানে। অইছে, অইছে। আইছো বড় খুশি অইছি, তবে 4 দিন থাকিয়া যাওয়া লাগবো। ইয়া আল্লাহ গো ভাবি, 4 দিন থাকার লাগি আইছি না, 1 মাস থাকতাম আইছি। আরো ভালা, 1 মাস থাকবা, 1 মাস পর আমার ছোট আপারে কান্দাত পাইমু। 1 মাস কেনে রে ভাই, যতদিন জানে কয় অতদিন থাকবায়, কুনু সমস্যা না। ভাবি, অতদিন থাকা যাইতো নায়, আমার তো সংসার ফালাই আইছি, খালি তুমার তানরে দেখার লাগি। অইছে, বড় সংসারী অই গেছো অখন তুমি, হ্যাঁ? বড় অই গেছো তো। ও ভাবি, আমার বাড়িত কুনু কাম নাই, 1 মাস কেনে আমি আরো বেশি থাকতাম পারমু। দুলাভাই, তুমি কিতা কও যে থাকবায় নে, গপসপ করিয়া সারা রাইত কাটাই দিমু। আর আমি একটা জিনিস বুঝলাম না, দুলাভাইয়ে কইরা বাড়িত কুনু কাম কাজ নাই, আর আফায় দেখি বড় কাম কাজ দেখাও, কিতা গো? অত বড় সংসারী অই গেছো নি এখন? না, না ভাবি, তেমন কিচ্ছু নায়, মানে সংসার তো একলা আমার উপরে, অতার লাগি টান করিয়া যাওয়া লাগবো। কইরাম কিতা অখন বাইরে সব মাত শেষ করিয়া বিদায় দিলাইবায় নি? গড়াইও, গড়াইও, আইও। আচ্ছা, তুমি তাইন আগুয়াও, আইরাম আমি। আচ্ছা, আইও, তাড়াতাড়ি। আগুয়াও। কিতা? কিতা শুরু করছো? ভাবিন্তরে দেখিয়া যে লে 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 মাতরায়, আমি তুমারে কিতা জফে আনছিলাম? না, না, আমি কিতা কিচ্ছু করছি না তো। উল্টা পাল্টা একটা মাত যদি তারার লগে মাতবা না নি, কিতা ইকা, মনে আছে নি? মনে আছে। বস্তা সিলাই সুই দিয়া মুখ সিলাই করিলিমু। না, না, আমি মাততাম না। মুখ বন্ধ আমার। ও, আও আমার লগে। চুপ থাকবায়। বন্ধ। এরে, ও বড় ভাবি। বাজার আটো কিতা যাইতা, যেতা তাত দিবা, হক্কলতাত আগুন, আগুন আর আগুন, টেকা আর টেকা, পিয়াইজর কেজি 200। লাগে যত তারে পাইলাম ফটো, আবার তো বেলায় তুমার লাগি দেখা। তুই কিতা আমার উপরে উঠে আমারে মারি উড়ি লিবে না কিতা লাগে? আমার মনে হয় বিয়ার ফুল ফুটি যিবো। তুই কিলা বুঝলে? অউ যে তুমার লগে আমার দুইবার দেখা অই গেল। এই, অউ দেখা অই গেল করি তুই কিতা বিয়া করিলিতে পারবে নি? বিয়া করতে অইলে হুনিয়া রাখ, হিম্মত লাগে, হিম্মত, যোগ্যতা লাগে। আমার কুনবায় বা অযোগ্য ভাই আমি? চাকরি করি, রুজি রোজগার করি আর বালা। আছে, আছে রে, সব জিনিস তো তোরে কওয়া যাইতো নায়। কও না রে ভাই কিতা। এই, তোরে কওয়ার অত সময় নাই, হর। এমনে আমি বাজার লইয়া গেলে রান দইটা, যা, যা হর, আমার রাস্তা কান্তা চা। তারে তারে বুলে আমি কইতাম বিয়া করতে যোগ্যতা কিতা লাগে। বাজার এখানো যাইতাম, যাইতে সময় চিন্তা করি যে তাড়াতাড়ি আইমু, কিন্তু পারি না। কিলা তাড়াতাড়ি আইবায়? কই রে সিতাই, গোলাপজান, হেলেনা, কই তুমরা গেলায় রে? ও গোলাপজান, ও সিতাই, দেখো বাজার থাকি আইছি, তারা কুনু কুনু আবার এ রে। হ্যাঁ? কম। বাজার না? সংবাদ। হ্যাঁ? তোমার নু খুশি সংবাদ। খুশি সংবাদ কিতা? কে রে? ওই গো। বাড়িত নয়া মেহমান আইরা। নয়া মেহমান কিতা? হাছাউ কইরাম তোমারে। আমি তো কুনতা বুঝতাম পারলাম না। তুই এনে বস। হ্যাঁ? আপা, আমার ভালা লাগে না। হে রে, হ্যাঁ? তুমি আব্বা অইতায়। হ্যাঁ? আব্বা? আব্বা কিতা? আমি বুঝলাম না তো, আমি বুঝাই না। আল্লাহ মাবুদ, বাপ অইরা। বাপ অইরা দিবে তফুর আলী। মাশাআল্লাহ, আলহামদুলিল্লাহ, রব্বানা, তুমি আমার বাঁচাইছো। এনে গো, হুনো, অখন ইলা বইয়া থাকলে অইতো নায়, তাইরে লইয়া নু ডাক্তরো যাওয়া লাগবো। সকাল তাইরে লইয়া ডাক্তরো যাও। আপা, তুমি কিতা কও? অত উড়াতাড়া করিয়া লাভ আছে নি? আস্তে বড় ডাক্তরো যাইমু। এরে হুনো, তোমার ইনো কুনু মাত অখন চলতো নায়। অখন আমরা যেখান কইমু, অখানউ চলবো। হে রে গো, জলদি তাইরে ডাক্তরো লইয়া যাও। চেক আপ করানি লাগবো। ওই, আমি আর দেরি করতাম না। ডাক্তরো লইয়া যাইমু। কত পরীক্ষা উরীক্ষা দিব, বুঝছো নি? কত পরীক্ষা দিব তো জানি, তার বাদে তো নে জানে তোরা বালা মন্দ চাইবো না নি, টেঙ্গা উঙ্গা। ইতার লাগি তুমি চিন্তা করিও না, ইতা আমরা ব্যবস্থা করমু। আচ্ছা, দেখছো যে গাছো সইলতা আছে, একটা সইলতা টেঙ্গা উঙ্গা কামাই। এরে, তুমি তাইন অনো মাতো, আমার একটু দরকার আছে, ওটা শেষ করি আমি আইরাম। আর তাইরে যেলা পারো না নি, চেক আপ করাইয়া লইয়াও গিয়া। আচ্ছা, যাইরাম, যাইরাম। আইও গো, আইও। হ্যাঁ? রেডি করিয়া দিই। রেডি করিয়া ডাক্তরো লইয়া যাও। ডাক্তরো, ডাক্তরো, আইও। ভাবি, কিতা কররায়? আছো নি বালা? বালা আছি দুলাভাই, আপনে বালা আছইন নি? অয়, আমি বালা আছি। আপনারার কথা প্রায়ই আমার মনো অয়। কি মনো অয়? মনো অইলে তো সব সময় আইলা অনে। ও ভাবি, আমি তো আইতাম চাই, কিন্তু আপনারার নন্দে আমারে লইয়া আইতো চায় না। কেনে লইয়া আইতা চাইন না? খালি সন্দেহ করইন। না দুলাভাই, ছোট আফায় তো অত সন্দেহ করা ঠিক নায়। ও ভাবি, একটা বুদ্ধি দেও না, এখন আমি কিতা করতাম? নাও হুনো চাইন, আমার নন্দর জামাইরে বুদ্ধি দিতাম আর বাদে তাইন আইতা। হুনউক্কা, আপনার মনে যখন চাইবো না নি, তখন আইবা। আমার ননদরে কওয়ার দরকার নাই। ইয়া আল্লাহ, মার্ডার অইযিবো যুদিন আপনার ননদরে আমি কইয়া আই না, পুরা মার্ডার। হুনো চাইন মাত, তাইন জানলে না, তানরে তুমি কইয়া আইতায় না, তাইন জানবা কই থাকি? জানলে না তুমারে মার্ডার করতা। ও ভাবি, যুদি তুমার নন্দে জানিলায়? কুনু লাখানউ জানতা না, তুমি না জানাইলে কিলা জানবা? কুনু লাখানউ জানতা না তুমি। মশা। মশায় অলাউ চাতা, ইতা মাত। এরে, মশা নায়, আমি মাছি। ইখানো বইয়া কিতা কররায় ভাবির লগে? না, কিচ্ছু না, একটু আলাপ কররাম ভাবি। আলাপ কররায়? তো ই আলাপটা কিতা ঘরো করা গেছে না নি? না, ভাবি অনো উবাত আছলা, অউ একটু মাতলাম আর কি। অয় ছোট আফা, দুলাভাই অনো আমারে উবা পাইয়া না নি, মাতানিত লাগি গেছইন। কিচ্ছু মাতরা না, বালা বুরাউ মাতরা। সেজু ভাবি, তুমি মাতিও না। তাইন তো আমার জামাই, তানর লইয়া তো আমি সংসার কররাম। তানর খাইছলত আমার বালা করিয়া জানা আছে। হ্যাঁ, তুমি আমার কিতা জানো খাইছলত? তুমারে জানানি লাগতো না নয়া করিয়া। আও আমার লগে, আমি তুমারে বুঝাইরাম। ও ভাই আও। ও ভাই আও কই। ছোট আফা। আল্লাহ। ও বুয়াই। এই, ইগুরে, ই দুলাভাইরে টাইনা টুনে আনলি কিতা লাগি? না ভাবি, তেমন কিচ্ছু নায়। তানরে যুদি আমি কই যাইতা ডাইনে, তাইন যাইন বামে, আর বামে কইলে ডাইনে যাইন না। ও কথা হুনইন না, ও টানিয়া টানিয়া লইয়া আইলাম। আচ্ছা তে, একটু ফ্রি দেও, অত কথা হুনানি যাইও না। আখতা তুমি তাইন কেনে বই রইছো কেনে? ঘর থইয়া? তাইন নু ডাক্তরো গেছইন, হুরুটারে লইয়া। ও, ছোট ভাবিরে লইয়া গেছইন, আইছইন? অউ নু তাইন আইছইন। অউ নু ছোট ভাবি আর ভাইসাব আইছইন। এরে, কিতা কইছে ডাক্তরে? কিতা কইছে ডাক্তরে? এরে, মাতো না দেখি। মাতো না দু। ও ভাইসাব, ডাক্তরে কিতা কইছে? এরে, মাতো না কেনে? বাবা, তাইন মাতইন না দেখি। হে রে গো, তুমার মন বেজার কিতার লাগি? মাতো না কেনে? আল্ট্রাসাউন্ড নু করছিল নি? ফুয়া না ফুড়ি? কিতা কইছে ডাক্তরে? কিতা কইছে? ভাইসাব, মাতো না কিতার লাগি? কিতা অইছে? ডাক্তরে কিতা কইছে কও না কেনে আমরারে? আসলে তান পেটো বড় একটা টিউমার। বাচ্চা। ও কিতা কও? ও কিতা হুনাইলা গো তুমি? আমরা আরো কত আশা করি বইছি। হগো, কত আশা ভরসা লইয়া বইতাছি। অখন তুমি ইতা কিতা হুনাইলা? কতদিন বাদে আমরা মা ডাক হুনমু, অউ আশা লইয়া আমরা বওয়াতি। ইখান কিতার লাগি হুনাইলায় তুমি কও চাই? সব আল্লার ইচ্ছা, তুমাতানর কুনু দুষ নাই। আমি এগু বাচ্চা কাচ্চার আশায় এখান এখান করি চাইরখান বিয়া করলাম, কিন্তু কুনু বাচ্চা কাচ্চা পাইলাম না। সব দুষ আমার। আমি যুদি বিয়া এখান এখান করি না করিয়া এগু ডাক্তরর গেছে গিয়া পরীক্ষা করাইলিতাম, তে তো আমি বুঝিলিতাম পারলাম অনে। আর আসলে ডাক্তরে কইছে আমি কুনুদিন বাপ অইতাম পারতাম না।